อันการลงคลิปมันก็คือการแสดงนั่นล่ะ คันเฮ็ดบ่คือแน่เขาก็บ่อยากเบิ่ง คันเฮาใส่อารมณ์ในการเว้าการจาแน่ก็ว่าเฮาเฮ็ดเป็นตาซังบัดนี้ สูสิเอาจั่งใดจั่งสิถืกใจสูบักผีบ่มีสาร หมู่เจ้าสิให้ข้อยเว้า สวัสดีครับ พี่น้องครับ มื้อนี้บ่าวขอดพาพี่น้องมาเบิ่งท่งไฮ่ท่งนา งามงาม ฤดูกาลเก็บเกี่ยวครับพี่น้องครับ สิข้อยว่าจั่งซี้ติ หุย ขนคิงข้อยลุก คือคนตอแหลนี่ เข้าใจอยู่ดอกว่าหมู่เจ้าอยากฟังคนเว้าม่วน หูหมู่เจ้านี่อยากฟังแต่แนวม่วนๆ ก่อนหมู่เจ้าอยากฟังคนเว้าม่วนน่ะ หมู่เจ้าก็ฮู้จักเว้าม่วนกับผู้อื่นซะก่อนแหน่ คันเขาเว้าธรรมดาหมู่เจ้าก็สิว่าเขาเจ้าเฮ็ดบ่คืออีกล่ะ บัดเขาใส่อารมณ์ก็ว่าเขาเฮ็ดเป็นตาซัง เอาใจยากเว้ย สูนี่ คันเว้าจั่งซี้ก็ฮู้จักคิดแหน่ จักสิคิดได้บ่บุ ซุมมันว่าให้คนมันแฮ่งสมองหน่อยอยู่หั่น เงินหลายๆ ซื้อสมองใส่หัวแหน่ โอ้ย พากต่ำมึงเอ้ย มันละเป็นฮ้ายอีหลีเด้อเดี๋ยวนี้ ฮี แล้วแต่สิเครียดเด้อ คันผู้ใดสิเครียดก็เครียดโลดเถาะ ข้อยบ่ได้ไปนั่งขอจ้ำป่นนำหมู่เจ้าจักมื้อดอก แม่นบ่คัน แม่นคือความข้อยว่าบ่ซั่น เนาะ